హాయ్ ఫ్రెండ్స్, నా పేరు జాఫర్. వెల్కమ్ టు ప్లంబింగ్ వర్క్ ఛానల్కి. ఈరోజు ట్యాంకీ కాడ పైప్ లైనింగ్ చేస్తున్నాం ఫ్రెండ్స్. ఇవి ఆశీర్వాద్ పైప్స్లు ఫ్రెండ్స్. ఆశీర్వాద్ CPVC పైప్. ఇది క్లాస్ 1 పైప్ ఫ్రెండ్స్. హాట్ అండ్ కూల్ వాటర్కి వాడవచ్చు. ఇది 1.5 ఇంచెస్ క్లాస్ 1 పైప్ ఫ్రెండ్స్. ఆశీర్వాద్ టీలు ఫ్రెండ్ 1.5 ఇంచెస్. ఆశీర్వాద్ ఎల్వో ఫ్రెండ్స్. ఒకటిన్నరకి 1.25 పుష్ ఫ్రెండ్స్. ఇది ఆశీర్వాద్ కప్లింగ్ ఫ్రెండ్స్. ఇది ఆశీర్వాద్ సాల్మెంట్ ఫ్రెండ్స్. సొల్యూషన్ ఆశీర్వాద్. వైశాలి క్లాంప్స్ ఫ్రెండ్స్ 1.5 ఇంచెస్ 50 పీసెస్ క్లాంప్స్. ఇవి ఒక డింకాల్ బాల్ వాల్ ఫ్రెండ్స్. దీంట్లో గిఫ్ట్ ఇన్సైట్ అని రాసి ఉంది. ఓల్డ్ వాల్. ఇది ఓల్డ్ స్టాక్ 2014 స్టాక్. ఇది ఇందులో లోపల కిచెన్ ఉంది ఫ్రెండ్స్. ఓపెనర్. ఇది MTL ఫ్రెండ్స్. ఒక డింకాల్ MTLకి దారం షలాక్ వేసి వాల్స్కి టైట్ చేయాలి ఫ్రెండ్స్. ఇట్లా పైప్ రేంజ్ చేసుకొని టైట్ చేసేయాలి ఫ్రెండ్స్ MTLని. ఏమైనా అడ్డం వస్తే క్లీన్ చేసుకోవాలి ఫ్రెండ్స్. ఈ ప్లేస్లో మొత్తం వస్తుంది ఫ్రెండ్స్. 5 డెలివరీలు మొత్తం. ముందుగా పైప్ లెవెల్ తీసుకుని లెవెల్ వేసుకోవాలి ఫ్రెండ్స్. లెవెల్ కంపల్సరీ. మొత్తం 4 క్లాంపులు ఫ్రెండ్స్. కింద ఈ బ్లూ గీతి ఫ్రెండ్స్. లెవెల్ మొత్తం 4 క్లాంపులు కొట్టాలి. బ్లూ పౌడర్ తీసుకొని నీళ్ళు కొట్టుకోవాలి ఫ్రెండ్స్. ముందుగా నీళ్ళు 4 క్లాంపులు ఫ్రెండ్స్. 4 పైపులు వచ్చేటట్టు 4 క్లాంపులు. డ్రిల్లింగ్ తీసుకొని హోల్స్ వేసుకోవాలి ఫ్రెండ్స్ ముందుగానే. ఈ ట్యాంకీ కాడి నుంచి కిందికి వచ్చాయి ఫ్రెండ్స్. ఈ పైపులు ట్యాంకీ కాడి నుంచి కిందికి వచ్చి నీళ్ళు కొట్టినాక డ్రిల్లింగ్ వేసి ఫిషర్లు పెట్టేయాలి ఫ్రెండ్స్. ఫిషర్లు కొట్టి క్లాంపులు కొట్టేయాలి. పైన నుంచి వచ్చే డెలివరీ ఫ్రెండ్స్. ఇవి టీవీలు ఫ్రెండ్స్. టీ పైన కనిపిస్తున్న పైప్ హెయిర్కి. ఇవి టీలు ఫ్రెండ్స్. ఇవి లోపలికి ట్యాంకీ గడికి పోతాయి టీలు. ఇవి పైకి హెయిర్కి ఫ్రెండ్స్. అవి మొత్తం 5 పైపులు ఫ్రెండ్స్. 1.5 ఇంచ్ 4 పైపులు. RO ఇన్ కోసం ఒక పైప్ ఫ్రెండ్స్. 1 ఇంచ్ ఇది RO ఇన్కి.
మొత్తం 4 హెయిర్లు లేపినాము. ఒకదానికి హెయిర్ అవసరం లే ఫ్రెండ్స్. 6వ పాయింట్కి హెయిర్ ఏం అవసరం లే. హోల్స్ వేసినాక ఫిషర్లు కొట్టేయాలి ఫ్రెండ్స్. డబల్ క్లాంపులు కొట్టుకోవాలి ఫ్రెండ్స్. ఇట్లా ఈజీగా అయిపోతుంది పని. ఇట్లా ఎల్బోలు వేసి ఇట్లా తీసుకోవాలి ఫ్రెండ్స్. పైప్ లైనింగ్ లాస్ట్ పైపులు కింద నుంచి పోవాలా, ముందు పైపులు హైట్ నుంచి వెళ్ళిపోవాలి ఫ్రెండ్స్. స్టెప్లు పడవు, లేకపోతే ఎక్కువ స్టెప్లు పడతాయి. ఇడే కోసి ఎల్బోలు వేసుకోవాలి ఫ్రెండ్స్, లేదంటే ఎక్కువ ఎల్బోలు పడతాయి. లాస్ట్ నుంచి వచ్చే పైపు కిందికి పోవాలి. ఆశీర్వాద్ పైప్ ఫ్రెండ్స్. ముందుగానే పైప్ కోసేసి ఇట్లా ఎల్బో తగిలించుకోవాలి ఫ్రెండ్స్ కింద. ఆ తర్వాత వాల్ పెట్టి కొలత తీసుకోవాలి ఫ్రెండ్స్. బుష్ లోపలికి ఎంత ఎక్కుతుందో అంతే తీసుకోవాలి ఫ్రెండ్స్, ఎక్కువ తీసుకోకూడదు. 1.5కి 1.25 ఫ్రెండ్స్ ఇది బుష్. 1.25 వాల్ ఎల్బో ఇది. 1.5 టీ ఫ్రెండ్స్ ఇది. ఇట్లా తగిలించాలి ఫ్రెండ్స్. స్ట్రైట్గా ఉండాలి వాళ్ళు కరెక్ట్గా. రెండు పైపులకు కలిపి ఒక పైప్ ఫ్రెండ్స్. ఆ 2 పైపులకు ఒక పైప్ అయిపోయింది. ఇంకా 2 పైపులకి ఒక పైప్ అయిపోయింది. 3వ పైప్ తగిలిస్తున్నాం ఫ్రెండ్స్. ఇట్లా 2 పైపులకు ఒకటి పెట్టుకోవాలి ఫ్రెండ్స్. ఫోర్స్ ఎక్కువ వస్తుంది కిందికి. సొల్యూషన్ బాగా తగిలించుకోవాలి ఫ్రెండ్స్ ఈ జాయింట్ల కాడ. ఒకే చోట డబల్ పైప్ వస్తే ఒక వాల్ కిందికి ఒక వాల్ పైకి వేసుకోవాలి ఫ్రెండ్స్. ఇట్లా వాల్కి వాల్ తగలకుండా వేసుకోవాలి ఫ్రెండ్స్. ఒక వాల్ కిందికి ఒక వాల్ పైకి. ఇట్లా చేయాలి ఫ్రెండ్స్, నీట్గా ఉంటుంది. ఒక్క హ్యాండిల్ కూడా పడకుండా, ఒక స్టెప్ కూడా పడకుండా, ఎల్బోలు ఎక్కువ పడకుండా ఇట్లా చేస్తే నీట్గా ఉంటుంది ఫ్రెండ్స్. స్టెప్లు వేయకూడదు. లాస్ట్లో ఇట్లా టీ వదిలేయాలి ఫ్రెండ్స్. ఏమైనా ట్యాప్ పెట్టుకున్నా కానీ ఏమైనా పెట్టుకోవచ్చు, డమ్మీ వేసేయచ్చు ఆడ లాస్ట్లో. ఇట్లా క్లాంపులు కొట్టేయాలి ఫ్రెండ్స్ వాల్స్ కాడ. చూడండి ఫ్రెండ్స్, ఇట్లా తగలకుండా వేసుకోవాలి ఫ్రెండ్స్ వాల్స్.
ఒక్క కూడా స్టెప్ పడకుండా చేసినాం ఫ్రెండ్స్. ఇది పార్ట్ 2 వీడియో వస్తుంది ఫ్రెండ్స్. పార్ట్ 2 వీడియోలో ఇంకా 5 డెలివరీలు ఉన్నాయి. ఈ వీడియో డిస్క్రిప్షన్లో లింక్ ఉంటుంది, చూడండి ఫ్రెండ్స్. ప్లీజ్ సబ్స్క్రైబ్ ప్లంబింగ్ వర్క్ ఛానల్కి. ఇక్కడ డమ్మీ వేసేయాలి ఫ్రెండ్స్. ఎప్పుడైనా కావాలంటే రన్ చేసుకోవచ్చు, లేదంటే డమ్మీ ఉంటుంది. పార్ట్ 2 వీడియోలో ఇంకా 5 డెలివరీలు ఇంకో పక్క ఉన్నాయి ఫ్రెండ్స్, రైట్ సైడ్ ఉన్నాయి. అవి చూడండి. వీడియో లింక్ డిస్క్రిప్షన్లో ఉంటుంది. ప్లీజ్ సబ్స్క్రైబ్ ప్లంబింగ్ వర్క్ ఛానల్కి ఫ్రెండ్స్.